এখন আর আপনারা শাটারিং করতে বা ঘর ঢালাই দিতে সময় বাঁশ, লাকড়ি, তক্তা ইগুলা লওয়া লাগতো নায়, আপনারা সব রেডিমেড পাইবা। আপনারাও যদি তানর লগে যোগাযোগ করইন, তাইন আপনারারে জাগাত গিয়া শাটারিং লাগাইয়া দিবা এবং ঢালাই শেষ অওয়ার বাদে, ঢালাই শক্ত অওয়ার পরে তাইন আবার শাটারিং খুলিয়া লইয়া আইবা। আপনারার বাঁশ লওয়া, টেসর লাগি বাঁশ লওয়া এবং শাটারিংর লাগি তক্তা লওয়া বা বাটাম লওয়া, ইগুলার চিন্তা আপনারা টোটাল ছাড়ি দেউক্কা। আচ্ছা, আপনারার কাছে কেমন সামান আছে? আপনারা কতটুক জাগা একলগে শাটারিং করতা পারবা? আমার তো 8000 স্কোয়ার পর্যন্ত আছে। সামান আছে। 8000 স্কোয়ার অইলে তো 8000 স্কোয়ারর ঘর ইতা পাওয়া যায় না। 2000, 1500, 1800, 2500 পর্যন্ত বেশিরভাগ থাকে। সাধারণত মনে করইন না, চাইর রুমর এক ঘর অইলে কত স্কোয়ার ফুট অইবো? ইটা তো হয়তো 2000, 1800 পর্যন্ত অইবো। 2000, 1800 স্কোয়ার ফুট অইবো। এই 8000 পর্যন্ত স্কোয়ার পর্যন্ত অইবো। অইবো, অইবো, অসুবিধা নাই। আর আপনার মানে এই মেস্তুরির খরচ, লাগানি, খুলা, ইটা ইটা সব আমার। আপনার থাকবো। আমার মেস্তুরি ফিটিং করবা, তারা খুলিয়া আনবা, ঢালাইর সময় তারা চেক দিবা, লগে মানুষ রইবা যে ঢালাই দিতে সময় খুঁটি ডাবের নি, ইটা সব তারা রইবা, আমার মানুষ রইবা। আচ্ছা। ঢালাইত মশলা উশলাও কম খাইবো। অইন্য বাঁশর যে ঢালাই যেগু দিবা শাটারিং করিয়া, হেগু 100 বেগর যদি ঢালাই অয়, তে এগুত 90-95 ভিতরে অইবো। ইখান আমরা দেখছি, দেখিয়া বুঝছি যে ইখানো যেগুলা তাইন দি তাইন শাটারিং করবা, এই শিট যেগুলা আছে, এগুলা একদম প্লেন। আপনারা যদি ঢালাই করিয়া পরবর্তীতে চাইন যেন ঢালাই প্লাস্টার করতা না, তবুও পারবা ওলা প্লেন। আমরা সাধারণত মানুষে তো বাঁশ দি বা তক্তা দি বা এই টিন দিয়া দেইন ঢালাই, তখন গিয়া বাড়ি ধরিলে ঢালাই, তখন মশলা বেশি খায়। ই প্লেন অওয়ার কারণে মশলাটাও কম খাইবো এবং আপনার ঢালাইটাও সুন্দর অইবো এবং এই শাটারিংটাও মজবুত অইবো। টেসও খুব ভালো ভালো আছে, লোহার সব কিছু। তো শাটারিং ইটা আপনারা তো মানে এখন বাঁশর যে সমস্যা যেটা, জি। ই বাঁশর সমস্যা ইটার থাকি আপনারার বহুত সুবিধা। এখন বাঁশ কাটিয়া লাকড়ি লইয়া ই যে শাটারিং করতা, এগু আপনারা বাঁশ উশ কিচ্ছু লাগের না, খালি তো বিম পরে, বিম আপনারা শাটারিং করবা, আর যে সময় লাগে অউ তো আমরারে কইবা, আর কমপ্লিট আমরার লইয়া যাইবা। আচ্ছা, কেউ কেউ তো চাইন মনে করইন বিমে ঢালাইয়ে একলগে দিলাইন। একলগে দিলে মানে বাঁশ লাকড়ি দি তারা শাটারিং করবা। মানে বিম শাটারিং করবা। বিম শাটারিং করবা, ঢালাই একলগে অইবো, এরপরে আমরা ওটা ফিটিং অইবো। আচ্ছা, তো আপনারা খালি মানে ঢালাই শাটারিং করবা? ঢালাই শাটারিং অইবো। আর বিমও শাটারিং মেস্তুরি বা মেস্তুরি মালিক তারা মালিক দি তারা করাইবা। আচ্ছা, তো আপনারা নিশ্চয়ই বুঝতে পারছেন। আপনার অ্যাড্রেসটা কইন লাইন, কোন জাগাত পাইবা মানষে আপনারে? আমার তো লালা চন্দ্রপুর পার্ট 1, আচ্ছা। এমআরএফ শোরুমর সামনে। আর আপনে এই যে সার্ভিসগুলা দিবা, এগুলা আপনে শুধুমাত্র কোনো এলাকার লাগি সীমিত না, সব জাগাত দিবা? না, ইটা তো আমরার তো এখনো খাটলিছড়া পর্যন্ত, খাটলিছড়া, গাড়মুড়া, মানে বাইরে গেলেও পাথারকান্দি, ইটা রামকৃষ্ণনগরে যেনও হয়ে যাইব, একটু রেটর অধিক অধিক রইব। আচ্ছা। কিন্তু সব জায়গায়ও যায়। তাইন বরাক ভ্যালির যে কোনো জাগাত এই সার্ভিসগুলা পৌঁছাইয়া দিবা, শুধুমাত্র রেটও থুড়া বেশ কম অইবো, কারণ যেহেতু তাইন একটু দূরই লইয়া যদি যাইন, তানর ক্যারিং চার্জ বাড়িবো। একজন মানুষ যদি দূরই যায় লইয়া, তার তো একটা আজিরা নষ্ট অইবো, সময় যাওয়া তাওয়া তো নষ্ট অইবো, তাইলে একটু ক্যারিং চার্জ বাড়িবো। তবে আপনারা এই ভেজাল থাকি মুক্তি পাইলা, বাঁশ ম্যানেজ করতা গিলা, তক্তা ম্যানেজ করতা গিলা, লাকড়ি ম্যানেজ করতা গিলা, এগুলা থাকি মুক্তি পাইলা। তো আপনারা যদি এই ধরনর কোনো কামর লাগি, শাটারিংর লাগি আপনারা দরকারে পায়, ডাইরেক্ট আপনারা চাচার লগে যোগাযোগ করতা পারবা। আপনার নাম্বারটা কইলেন একটু। 9101263030। আপনারা নাম্বার স্ক্রিনেও দেখতে পাইবা, আর আছে নাম্বার না একটা? না, একটা নাম্বার আছে। তো আপনারা নাম্বার স্ক্রিনেও দেখতে পাইবা, আপনারা যারার দরকার, আপনারা যোগাযোগ করিয়া তার লগে তখন রেট উইট বিস্তারিত মাতিয়া আপনারা আনতা পারবা। ধন্যবাদ।